บุญวาสนาไหมหมอลำนี้น้อย บ่ค่อยสิได้เพิ่งละผู้ใดนาวในในน้อยละนา บ้านม่วง บ้านเจียดมีตั้งแต่เข้าดอนม่วงดอนแสนพัน บ้านนานวลนาตาปอพ่อแม่เฮาพงเสือ เรื่องปูปลาอาหารเขาภูมิเนาเป็นตะอยู่ บ้านโคกคอย บ้านหินคู มีแต่ญาติพี่น้องพงเสือดอกเฮาเดียว ผมสิได้กล่าวเว้าประวัติเก่าเดิมดา บ้านโน้นนาบ่ทันมี นาสำฮังบ่ทันจัดดอกแต่ปางคราวนั้น พ่อใหญ่มาตั้งโน้นนาตั้งแต่ก่อน พ่อใหญ่ถอนจึงได้ตั้งภูมิบ้านตีนตาน ออกจากบ้านดอนไล่เป็นดอนจิก แถวโน้นนาสำฮังกะจั่งมีภูมิบ้าน ก็สิพากันเว้ามีน้ำบ้านดอนไล่ พ่อใหญ่ทอกพร้อมลูกเต้ามาเฮ็ดบ่อนทำกิน พ่อจันเดินมาเป็นเขยสาวนาก็เลยกวาง กวางชาวบ้านหนาจับจองเนื้อที่ พ่อใหญ่สีกับยายเงินหนีออกจากหมู่บ้านมาจองไว้ดังกัน พ่อใหญ่พันธุ์กับยายเงินมื้อนี้ออกจากที่บ้านโน้นนา พากันมาทำสวนอยู่กินไปตามเพิ่น คราวนั้นมีโจรปล้นเลยรวมกันเป็นกลุ่มจัดร่วมเป็นหมู่บ้านประสานเข้าใส่กัน พ่อใหญ่พันธุ์กับยายเงินสองพี่น้องหยับมาอยู่เฮียงกัน มีลูกไผหลานมันจั่งได้เป็นภูมิบ้าน ก็เลยพากันตั้งมีน้ำนาหนองเสือกดอนไล่เป็นหมู่บ้าน คนเบาดอกต่อมา ก็สิเอิ้นคนมาไล่กวางฟ้าน งัวควายไล่มาโฮม มาไล่เอาทุกแลงเช้า ก็เลยพากันเว้ามีน้ำบ้านดอนไล่ ทุกวันนี้พ่อใหญ่พิมพ์ แม่ใหญ่เริ่ม พ่อใหญ่ควร พร้อมลูกเต้าพากันเฝ้าบ่หนี ซุมื้อนี้มันเป็นบ่อนสมบูรณ์ดี สามัคคีรวมพลังได้อยู่รวมสามบ้าน พ่อใหญ่พันธุ์กับยายพิมพ์เลยสร้างศาลาไว้หลังหนึ่ง หลวงปู่ยุทธเป็นเจ้าของเนื้อที่สิพาสร้างก่อแปลง อาจารย์สม อาจารย์มานิดสร้างพระไว้องค์บักใหญ่ให้คนเห็น อยู่ต่อมาเลยมีพระแวเซากะหายอ่อน พัสดงเดินนั้นพากันออกหาเที่ยวมานอนเย็นอยู่ศาลาน้อยๆ ฝันดีแล้วบ่อยากหนี พระผู้นี้มาจากเมืองอุบล อาจารย์พุทธามาพักสร้างศาลาหลังเขา ตกมาปี 35 คนลือกันไปทั่ว เลขสามตัวครั้งนั้นรวยขึ้นคู่สู่คน เริ่มกันมาตั้งแต่ต้นหลวงปู่ยุทธเพิ่นพาทำ พ่อใหญ่พิมพ์อุปถัมภ์ พ่อใหญ่พันธุ์ พ่อใหญ่ควร พากันเจาะบาดาลดอกก้นหาทางน้ำ พอได้ 3 พรรษาแล้ว อาจารย์พุทธาย้ายกลับคืนบ้านเก่า อาจารย์ข้าลมกับปู่แก้วได้มาค้ำอยู่ประจำ ซุมื้อนี้หลวงปู่แก้วย้ายไปอยู่ภูเขาเงิน สร้างเจดีย์อันสูงชันสง่างามเหลือล้น คนมาดูมาเที่ยวฟังธรรมบ่ได้ขาด เป็นเครือญาติสายพี่น้องพงเสือดอกเฮาเดียว มีคนมาท่องเที่ยวก็คิดว่ามันเหมาะสม ไผมาชมมาเห็นก็ว่าพอทำได้ อาจารย์พุทธาก็เลยตั้งศิลาทองวัดป่า เป็นถ้ำพระศิลาทองจนกระทั่งซุมื้อ คนได้เอิ้นเป็นละทั่วกาลแสนลำพันธ์